LPS Special Report i inaron hlentu te chu Infinity Design and Construction hi imomo huna ilo mangtang kai ve don nia construction aluminium steel stainless steel furniture workshop le adang te anne kim le Honda Big Green Lute zong zong a teng sing khat sang he zere discount oma he discount he kum som pare ata chunga kum som ni panga in garden and clean the ni khir tu te chibai ule voin he march ni som ni pan ni zirtop ni ania tuna hian leng pui airport a hemi flyover bridge ansiam thar ansiam mek achunga kan om mek ani tuna hian naupang question naupang chuanom tak mai muakin helai mun hi kan om mek ani a samuel albiak lua kumsom pakhat me chuan world record a break theidon ning kan fia tuna hian zirchian mek ania guinness world record cha hianin alan thei be seina te po kan nei ni in ka khia an ruai tu te hian min sil chiang thei tura ka ngai ani voina hian hei ama muak turin kan kal khom ania samuel hi sai tual khomi ania chuan anu le pa te kabula hian an oma west dong zuala ania te sangte ani boka jong ka veilam pang a hian helama hian hei sai tual lama tangin samuel muak tur hian lengpui airport han ron panani yang chuan tuna hian kalkonga thang mek te po enge moza tan om tuna hian chonulam dar ni vel ar ni meka dar ni le minis somli panga vel hi helaya anron thlen hun tura be se ni chung kha dinglama hian mizoram paragliding association an oma mpga pol thatak mai khan nei a paragliding lama tuimi ten an ni bechan hian training te po voyanga moza dan latoa te chuan samuel apo hi bir bilinga anzuk ruaya himachal pradesh a te chuan e hei kapula hian zai te a oma zai hi e warte zai than moi te in facebook a chuan mi ten an fiat lar dan ani a te chuan e ani hian lengpui airport a changin himachal pradesh supan puita a engting ni ngain tla eng chuwa che kha march ni kuan chuwa kha te chuan ni som atangin training an tan ta a ni som atangin training an tan a ni som paruk in ri ni kha avoi kha thlo chuana ni ninga air or training nan hun a manga he nau pang duam tak mai hian paragliding thil har salu tuk le thil la om ni anga mitam takina kan ngai kha ngam sat mai in ati dan phung po zei tak mai khan ti khan aron ti thei ta mai a nam dang pon an ngai sang an lom em em mai ni ti chuan ani hi e an han ngai tu chiang ta a world record kan nei a hian paragliding pilot tun a hian samuel a hian pa eng ani pilot license a hum ran to ni chu diang chuan khovel a hian paragliding pilot nei e ni khating license nei thei kha no pang ber kha record he kum som pani ni in kan sia nakina min la khil chiang thei tura ka ngaya samuel e kum som pakha chau mai ni sia chuti ni chuan khovel record kan ni don ta thlat mai zo fa te mel lan na tur khopa no pang du om le chuan om voina han kan muak ania ni chuan hei helama hian in mpga lama pilot te an om boka zai ania te chuan pumaruata hi mpga hian general secretary ni zai hi secretary ani ti chuan a pia lampang ami te hi ani he pilot duom tak tak an ni mpga hian pilot enge mozat a cher chuak to a he ani tlema senior deuh te voina hian an mel kan mu the kan lom tak zeta an vain an ming ka soi vek lo mayang chutiang tho chuan hei sai tual lama ta ron chuk thla te hi an ming mera an soi vek kha cha hom khop mai an ming mera soi vek cha hom ma se hun kan la rei don lu tuka kan soi vek lo ma yang oh chu tiang chon hun kan mang chho mol mol do na eng pon ni sela zai hi e an video te lo en to an chan chin te lo chier to lo hrave nel nuol tam tak khan anu mo kan ti tlang pui ni ke pon ka mu tir chon
ใจเฮียนฟ้าวันในฟิลเอ็มเอ็มอนุชูนันที่กันเตียนี่ใจเตี่ยฟิลเอ็มเอ็มมันมิจอมไม่เชฟเลนี่ที่ชวนมิจอมไม่เชจิงอาเฮียนปาราไกลดิ้งไพลอตไลเซนส์ในไม่เชื่อกันในจิงอาอปัตุมนะอมาสปอลันี่ชูที่ชวนอเมอินเตอร์เนชั่นแนลเลเวลแชมเปี้ยนชิพเลยเองมันออร์แกไนซ์ปุ๊บจัดสตูระอันก็งัดงัดจุดที่อันก็มีชวนอมชวนนี่อันนี้เฮียนะจูบวยปุยตาอาฟ้าพามกันติดเด็กเวกไหมนี่ซามูเอลอันทอกทำไมทะลุตรงเมรอนจุงก็อัตรับเรียกว่าตันนี่อัตรับอันนี้โอ้อีนุก็อุลเดวันมินิชินขานาตีอันนี้ชินาเอเบียนเนจอตาการนุก็อุลแล้วก็ทรับตบอันนี้อารมณ์ลุตุกันนี่กังขากแรงจะมีเจ้าโน้ปังกันจามไงแล้วอ้ออิติชัลุตกโอเคสมมติว่าบอลชิดแล้วแล้วเว Super! Excellent! Champion! Congratulations! Enjoy! Enjoy! How are you? Champion, congratulations! Yes, my boy! A rope win, dig tuck to one. He lampang ngay ven tu tele a chin chang khia chuan samuel a hi e angai sa nom kan ti kan ngai sang to pani ke hi paragliding lampang e tui ve de u chukan ni a ma na khang ka thlo to khamo khi ta e dur tlang enge ni e serchip an lo dur tlang o serchip ba ka thlok to thowa dur tlang a than ro pui si ra tang hian an tlan tha top maya อาทอมฮาจุดลานตูรันติเซียอาทังค่ะขามบิร์ตโรปุยสักันเข่งขารวยขาเลยต่อไปเสียรันนั่นเดียขามาฮัตลานทักทบขานี่ไม่อะเดี๋ยวจวนการทอกการทอกแต่ด้วยไม่อะหนวมครบไม่อะเดี๋ยวจวนผู้ว่านี่ว่าห่วยเส้นแบบมินตีผ่าสุบๆตัวนี่ปาราไกลดิ้งที่จุกเราตุยจิลนะไรต่อมาสักันกลุ่มเตอุปตัวทิ้งกันนายน์จิรจิเราการเทรนนิ่งแบบที่ตะเราหนีไม่อะเฮ้ยที่เฮียนินทลายตั้มตะกันนี่เฮียนันเทรนช่วงตัวอะนี่ไงนี่เฮ็ดที่ลำปังตุ้ยไงเวนซี่เตตานปัวเอ็งไงนี่อันกัลพุงเตฟอยน่ะเฮียนมินฟิลเจียงไทยตัวละกันง่ายอะเฮ้ยซามูเอลละกันหัวปะอินอาโลละแข่งโลเดอบกะชุดเตียงชวนคงเออะซอยจูหลังอังเตจูซอยนี่อินเตอร์วิวมาซัพพอร์ตเองงะไปกันเตียชุดเตียงชวนฟอยน่ะเฮียนคุณกันหันมองอันนี้เลยใจเอ็งที่เงี้ยนี่ฮะซามูเอลเนี่ยเฮียนอินินตันอินโลเทรนเชฟโตเงี้ยนี่ฮะเอ็งที่เงี้ยนี่ขลายอะค่ะอินินตันดันเด็กค่ะอินโลอินชัวร์เชฟโตเงี้ยนี่ฮะอินินตันดันค่ะมินันชิลเตเจอ๋อเลยอ๋อโมเมซามูเอลฮีกัลเชงไงล่ะวะมาเสียอปาฮีกัชยานี่กัชยานูกัชยานติกัลตั้งอินมัลโซมฮีแอดเวนเจอร์สเอ็มเอ็มอาฟาปาโปอาชัวร์ชัลเลตดีค่ะก็เราเชื่อตัวดีจู่ดีกุมทุ่มเลี้ยงตาคันจวนมุมร่างอ่ะแรปเปิลจุงจังที่พวกค่ะก็เราเชื่อตัวจวนินตุ้งกุมาคันมาดีลูกคันอินเตียงท่านีทุ่มเลี้ยงตาคันให้กี่มาดีพอลเฮียนินเองไปลุ่ยเทรนนิ่งทาร์ตูร์ให้กันไงตัวเวรเองอ่ะอามาเราจะซุ่มเลี้ยไปหาสันนัตนัสตักแต่กันตอกชีนะพอลเฮาสโลกันเนี่ยซุ่มหลุนตัวกันในวักบิกแล้วว่าคิลายาดูดล้างกันเหล่าเจนสบกแนนจังเกี่ยมามีมัลค่าไอ้สวยไปเหล่าตัวรักไงแล้วก็ทบมีเชียร์ปุยนะเวกันนี่ทว่าเกี่ยมามีมัลค่าไงตัวนักกันในตาประเทศเนี่ยนะพอกระจงใจนะสารเลป้าเหตุที่อจูนแล้ววันนี้จวนกระรู้จังเฮียนระบุรอกระตีนี่มาเสียอโบเทเราสามารถจะมาเรามีดังปฏิสปอนเซอร์ให้จวนนี้กระรู้จังขันอโบเทเสียแล้วว่าจวนมันสอบไปให้กับหันฟอนต์ตบตาอีฟปากะปาราไกลดิ้งเทรนนิ่งที่ริพัลเลมกระตีอาลูพัลละอันนี้บ้ากันเฮียนรินซังเซลีคนนี้กันนั่นเองนุล่ากุมสมบิปทุมบีทุมีเนี่ยจวนก็ช่วยตานี่อามักกัตยาเมลสมเตนูปันเฟลฮิกัตยาอันฟปาไม่ปอนี่เราอันฟันเองชนเลี้ยวเลี้ยววันนี้มาเสียอาเพชนะค่ะอันเชติยังลุตุกะ
อารมณ์พัลมิตับตักจวนอันฟ้าในชุนเตกลนาตานันพัลระวังเฮริสกี้สปอร์ตสตานยันติดจวนอินอันหันพัลตากาจวนกันกัลเดียตลอยลอยจูเนียมาร์ชนี่กว่าขันไอโซลกันชวาสนาเดลีกันคลอกลาอาจอลโปจอลเลวินอัตไลจอเอินบาสินฮิมาเชลกันปันเลอานิโซมาสันเดียกันเคงาอันทัฟเซียจูจนหัวจีน ground training อันจันฮัลเทก ground training อาโปติชัปโปลตะกันนิฮาลากะสอยวาร์อันนิลาวาอาจารย์สุขามิตรเนี่ยยินกับเราพูดตอนนี้เฮฮิมาชัลอันวักกันนัดที่ที่สกูลมิโซนเอาปังเตจุ่มบ่โอ้มิโซนเอาปังปันหิเตจุ่มไม่ใช่สกัดตัวมิงเอติค่ะรินซังเซลีค่อยแวงไอติค่ะกันนันแวงตัวนั้นยันเอพีทรีเลเวลทีนั่นละจำแม่กับหม้อสมัยที่ฮันรอนโฮสนะที่ตอนนี้อาทิตย์เฉพาะตะขันนี่แต่ไม่หมักค่ะก็ติลุตุกันติมีบ็อกซี่อ่ะที่สมัยเลบีกับฮันฟุกัสได้ละอีอาทิตย์อ่ะเกจิสมทุ่มปลีเจียเนี่ยglider hi ama to kom lo shim shim ama size ama ri na let let ti ten ya po ni chuti chung cha apot kang lap mak hi anti lutuk mak ka ti ke ma pon chanin a khui hi nei view ni mo ama te shui o le a technique kha man kat atira changin mo e paragliding chu thashwi chaw ni lo technique man angai atir te changin aman tlat athwa ka lut tlat ti chanin e ti khang ka han ti chaw zela kan han ti chaw zela ti mei tiang a toy zongin โทรเราที่ตุ้มนั่นเรารู้ขั้นในตานี่ทีมขั้น ground training ที่ตกรอเสียปีวันที่ตกรอเสียที่เรารู้ขั้นในขั้นก็เสียอ่ะจุดนั้นจะเกี่ยมาปกที่นั่นเรื่องนี้อาจารย์จู high school crew ที่กันแล้วนี่เรื่องอ่ะนี่กูมาแต่กันเราถกเข้าตัวตาจวนนี้ที่ขั้นนี้อัดโทรมาดีเจ้าเพื่อจวนติดดาวินจนรู้ขั้นกับมังกุยชักอาจารย์จู้อัดโทรตัวเลยตัวเราขั้นมินชิลจียงไทยเราอัดตัวก็โทรมาอินอัดไลน์ simulation กันจ้าอกุมละนอปังเซลฮาวทอเวนมออกุมนอปันวางเนลวินอาซานะบางโซกินอาซางลุตุคันเมนิเวอร์กันจงอัชเชสวลปัลอังาอปอตสวลปัลอังาอัลเลตติปังาอตลาอังติคันลาวเบอร์อาจารย์จูอามาบอดี้ไซส์ฮาร์เนสคาอตอกเจอาจารย์อุมบ็อกซีลาวอาไอเลียนเชดวิกคาดิเซียจานเกคันอาบวยละวังเกมากอมโดนาอินจงอเปียงคาเรดิโอกะเลตังกะติจวนสังเซลิจูเทคออฟอมบกังาเทคออฟอินชาร์จนะอสวยเปียงสังเซลินะเลตบกังกะติจุติจุงปอจวนละดาวตาซิมูเลเตอร์ชวยรอกะติกะทินริมตอนิจูซิมูเลติรอกะติอาจวนอันซิมูเลติรตาอันรินไอคานะทิยามเสียมิโซจงอินกะลีตามิโซจงอินกะไกตาอติดิกเวกาซาบจงอินอันไกเลอติดิกเลเวกบกเสียจวนอโลเทลวินันขอติรตาดิคะจวนอ่ะทอดอนซินคันคลายคัทเลมินกันสวยทวีเล็กดัวทอดอนซินคันกันทอดอนแรงแรงเฮียนซินคาร์ฟลายนี่จวนซินดาร์งาทองง่ายง่ายกันยินเสียมางาเลี้ยจันเบียกันสวากันสวมกอลซุ่งเนียนไกลเดอร์กันพรีเพรสซุ่งเนียนเทคออฟฟ์ทัวร์เลี้ยซุ่งเนียนดาร์การ์นี่ดาร์การ์ทุ่มเลี้ยมเซลตาจวนมิรอนโฟน่าสมัยเลี้ยอินเป้มันเตียจวนอินเป้กันเตียจวนเดียร์ยันเสียมาอันสวากันจู่ก็เลื่อมหินเลี้ยโซกันนี่จู่อะไรชินะบางินInfinity Design and Construction hi imomo huna ilo mangtang kai ve don nia video ai bu hi scaffolding lelon do hunarem khoma theder le mai thei ani Infinity Design and Construction hi an sliding and folding partition soundproof wala leadership Delhi le Mumbai atangina nei ba ka Northeast Seven Sisters leader anlani cheu construction aluminium steel stainless steel furniture workshop le adangte an nei kim le Chuan chief instructor in Miron phone har zai lo tlan ro hi somewhere la airborne nia tichia mei chu khuma changin ka phit chwa nga la ka korlum ka phia teng airborne nia han ti lai chu mo chongin a thok chwak ta e ati a thok don ti poi fiat lo kha ai a thok don ti chu ka sia a ma se ka lo mu hin le kha ni chu mo chuanin bathroom a mai phi tur ka lu tha phi po ka phi man to lo ka kut ka ti ho ka mitya ka ti ho ka tlan chwa nga ta chuanin ei lo e aron กับว่าเห็นเพย์จวนอารมณ์ละสามเราตกเท่าตันจวนอารมณ์เจ๊กอฟลิมรักคันเนี่ยอารมณ์อารมณ์ร้อนเจ้าเอริชประคตคันเนี่ยอารมณ์กัลเปลเจ้าคันเนี่ยจังคันจวนตักซาซงซงที่อันนั้นเฟกอัดจังลุตุกะอัดจงขะเลงไงโดนโอ้เกี่ยมากะจวนอัดจงขะเลงไงโดนอัดโหดานจึงเกินเริงอัดสวยอังเจ้าเจ้าคันเนี่ยที่เซลบ็อกซ์จงเลงไงเราคันเนี่ยจวนก็เอ็นจระมาเส้นก็ข้องไอ้สิก็โอ้ข้าเชียร์ต่างไงก็เชียร์อ่ะจาน chief instructor ที่ที่สวัสดิ์เนี่ยกันเขามาเรียนเขาเล่าละเตะก็เดียที่ขันก็หันจงตาเองไงอ่ะหุ่นไล่ขันก็สวยปอกก็เชียร์เรามาเส้นมีเจ้าโน้ปกันจำไงเราหักเร่งเจติข้าก็เล่าสวยขันเราสมุกังหักเร่งเจมีเจ้าโน้ปกันจำไงเราอ๋ออิติชาลุตก
Okay. So din ka sai lai po ha ka nukhi ul cheu ka lom lu tu ka wang zo ka tuk ul ka ni. So aron kal nai zela landing approach hi a technical lu tu ka ni min guide som sari ma se an soi ang ka a fast lu tuk to chi na. Chak tol tuk. Oh a chak tol lu tu ka ta han ka chang lu tuk ka lo phar a chak le min mu se min en se sar thu soi kha shiat lo pon ke ma ti ang kha ti se ka lo ti. So a to ba chan soi sel bo win aron landa. A landing me kha ni lo a landa.Khovel professional pilot zong enge foreigner pilot an mogin an chum dot dot puitling po mase sabel chu nal to ke da ron le da an tan ter ter a an in cha na moi le tukin a break an imo ka khovel hi khi ta om ka chap lo thei lo na rau pui Super! Excellent! Champion! Congratulations! Enjoy! Oh, Shemu! Champion, congratulations! Ama hi no pang fela niya. Eh, ka shoka, ka vida, ka duat bo ka. An pati iti in sang zeli niyan, ka thun oi, An eray thay si, an ek ray de ka palo. Timing hi, an pel hi ka lao. At san sumizaw tukan punctual tura ni, katitop. Midang tlay ma siya, kay ni tukan tlay tura ni lao. Katya, an ete hi, tiyan ka tsuma bathroom bang. Lao sang raw, tiya ka bindo. Tata ma siya, katu pakat man hiya ngay lawa, kaloma. I anu ang may min na kaypon fatar ka na ining kay siya. Tuan, etil pakat ka soy impact so. At lo ma ni siya kan, tanda ma, ilaw, tanda ma pur siya ama ka control ang te nga ante ni. Ole kan tiya kan kaltir ta. Ka nervous lutuk at san to attendem control ka adigle diglaw ka atuka at hotur ka shield box si. Tuan, anron led, tatsi ak zuklan klangale inge, katya apur to pa, sandi pa kan. A chalutuk alaw ti, so kay mahi ka tohuaya, so nagtuka at hok nga lang anti ni. So ang base, so nuwa law tlay tiyal, tiyala, ay inge andriru ka abuay le, tiyal tiyal, so tatak, so niya ka tinri ma, ka inglaw na chana tu, ka titaw na chana tu. So ang min lang bebok si, andriru ka dang lam kan ka siya, so ang in, ka titawa, titawin ka nor chwak vede ubok ni ka siya. So ang, ato pa, so ang kanto ka, mase, ka hosa na ngay ni, ka leave azaw to office sa chingin, Jan kami voi khatlo gloria khan kan omang ti khlao kharo puida khan kan omang ti khlao samuel hi voi khatlo ka du tok turing ka shwai lo pichu license hum turing ka shwai ya pichu thok tur jan voi nga thongai samuel hi a flight a complete ma chan ron hotel su ka ti top chu chu ka thu du chya ni cho chu an o ya tu na hian pichu complete khapin a ron ho ka loma kan association hi kan loma wagin kan mitu yat la ni eh kami di kasu aro pui sai tura tamlu thuka eng pon ni se kan soi chho zelanga ti chuan in samuel pa ka han beve lokanga tiang chuan in atul angin pumaru ta tepo e kan soi chho zelang ni china kan soi to a pu ms dong zuala ania sangte ani chuan samuel anu le pa te an ni chu ti chuan hela hian apate a em kha te rota samuel apate a ani hi adventure sports lampanga tui mm mai ania ani hian lo kai ruina sa avoin hi thlenga ni kan ti theyang in poni sela e apa hianin e pumal som hian min han thil chiang selang athanga tun ma khanin anga ni kham sang han oi te ano pan deu zol lai mo in chung sang atang han oi thak rappelling han tiang te kha lo nei zeu zeu to ni mo e hei bultan na chu apate a hianin nam suin equipment eng ma nei rovin nam suin ring nen ti khan i ko panga ban phak leka feedback lek anga te khan ina ti ti ra ti khan aril ruwa um chowa chuan saitul we si saitul youth adventure club kalna piang a hian telve tuma samuel a hian samuel a hian chuanin member ten
น้าปังนี่นมตีแล้ววะทีขันอันกายช่วยอะมีบาร์จงส่งเต็นที่เฮียนน้าวนี่ตะกินฝันนี่ตะกินอันเอ็นะที่เฮียนอันจุงอะกันล้มครบไหมอะอากายช่วยตูเตจูเอตียงอะบุรุษรันโชนะจุดใช้ตัวเอซีเตนะโดเทตักอันเอ็นคนนี้นี่มาสับเบิร์ติดชวนเงี้ยนี่ครับมอมร้างขามนี่ครับติดกลุ่มเงาอวยขาสังนี่แหละสมนี่ประคัดตัวบริทาเวลนี่ก็เสียโอ้โอ้โอ้ข้าตาข้าตาข้านี่เอ็งมาเล่าหน้าเลยเอ็งหัวนันหุบหัวนับปนในสันเล่าหนิมอโอ้ทีละมอมร้างอามาขัดบิลดิ้งสังอ่ะที่ขันชวนนี่อาร์เปิลเจ้าตามาเสมอมร้างข้าขัดทีละข้านี่คิดต่ำลุตุกลายเนี่ยเอ้ยอาคามกันหันหูมาปนที่ริหุมหุมอ่ะเอ้ยพูดถึงหูปนโอ้ยกะเหลาก็ต้องตามอมริงก็ปกค่ะอาคามว่าหูมาริงก็อธมริงก็ตะปกคันโอ้ยกะเหลาคันเตียจวนมาเสลักกันหันเชิงสวัสดิ์คันมุมร่างขามาสร้างอะไรอ่ะกันหันเตียหุบหุ่นเวคบเมียอัติร์ตักจวนนินมาเสลักอันเตียอาติลุยาติลุยเทเซลไหมอ่ะที่ท่านที่ที่จู่เอ็งกิมที่กัทเทเวงกัทเทเวอมเอ้ยไหมที่อาติอาอามาอาจักรุเตลุเนียนเฮียนินคัติอังจีเวดุคานีอาอาเซียสิมสิมาเฮียนินโอ้ทารุยหันในวิวจีปอจวนนี่จวงโลนี่ละเวนโอ้เต็ดไล่จังสิเซลโลลุตุกเอ้ยอาดามังเอ็มติขอปัดสิเซลโลเปลี่ยนที่มัดจังอาคัดเตียงคานี่อืมอืมอืมส่วนมาเสลติเฮียนินอันสิเซลโซเวียอธารุมพันนาวิโอตูน่าเตโปฟุตบอลอะคาเดมีติเตโปกัลเวจักสินามาเสต้าฟลุตุกักการ์ส่วนอัฐจวนนะอันติจวนินอัตักษาเฮนะโจจวงโลวะมาเสละเงี้ยที่อาเรฟักโลวังที่มายังเงี้ยแอดเวนเจอร์สปอร์ตนะตั้งเชียร์เตจวนินเอ็งกิมฮิติเวทีไม่เจลเฮ็ดติลายาบีร์เบลิงาคัลตูระฮิมาชัลประเทศคัลตูระอันรอนสอมลิมคานไซเตเตนันรอนสอมลิมคานอินหุบหุ่นปุยเวเดเวมหุบหุ่นปุยเวเท่าไหร่อันนี้นักตะกัจจุนินปาราไกลดิ้งฮิจูอะเซฟตี้ฮิฮันไงตัวละหันอินมันตานนะตัวเตยอมเราหรือตัวกักันเทียเราทนปุยนะชวนนะทว่าที่ส่วนชวนต่างนะข้าสร้างเอ็มไม่ตรงเออชุดชูอีกันหันไงตัวมาเสียละอัตตานะกงอินห้องเตปโอนี่ยังไงกันเทียจงใจนั่นเองที่เฮียนกันหันกัลตีระปะเทียนจาระเทียนชัดตักินปีทูไลเซนส์ในนรุนโฮเทกันล้มครบไหมอืมเลยสมัยละนู่พี่เซโจนุนซังพี่ซังเตยเองก็มหันสอยชัวเวดวนเนียเฮลายะขตัวมีแต่ปนันรอนจอยอมนะเสลไม่ขานิชินะเฮติเฮลายะกันบุลันโหลดิงานทันเฮมันนี่เอ็นโหลละเคนเบลเมกเลยฮาละเอ็นขี้ละมาไซตัวละมาแต่ปนมัวนะลมนะแต่ปนบัวไซโดนิงกะเฮียเองก็มาสอยดูขานในเวหุนเป็นล็อกแตงพี่ซังเตยบอยาฮีกันวันในลุตุกับอีลมปุยนั่นจะกันบินเลยกันไปใส่ภาคบางอินพัทยานี่ตัวนั้นดินมุนสังตะกัดกันโลมาอีมินลมปุยจงใจปุยนั่นจะกันดงนั่นซะจวนให้ตัวนักขุดล่างอาจจะปวดนักตูกละมายันโปรแกรมมันบวชเสียมินเล่าหมาในตัวเตะกันไปใส่ภาคบางอินพัทยานี่อาจจะสร้างกันโลมีแม่มาตัวนักป่วยอ่ะหมาในตัวรับป่วยใส่ตัวเลี้ยงเตะไอ้จวนเลี้ยงเตะกันอู่เล่นเอากันซุ่มเตะอีอันนั้นก็เลยทิ้ง MPJ เขาติดปุ๊บอันเราก็เลยเทียกันล้มไม่มาทิ้งอาบุญเป็นอาจารย์นุ้ยใจเตยเตะจงกันล้มไม่มาตุนดินหุ่นที่อาช่วยเท่งอ่ะอีตัวนักติดปุ๊บเทียโตเป็นอาบุญปุ้ยเจ้ากันเทียเราทิลค่ะอาทิสักเจ้าวางกันล้มไม่มาอาบุญอะไรล้มทุสอยเซนเรากันบ่หมดมั่งละนี่
ซามูเอลเบียคลัวอารอนชวกเจ็บตัวเฮ้ยเวลาเฮียนินกองขาบุลากันเราอินศพง่ายนี่ MPGA ละมาจังอินเป็นไพลอตเตะบอลฟลอยตูเตะอารอนชับบอกกันหักเดือดตั้งเล่ตัวนี่เลยซามูเอลละเราชวกตาอ่ะเอ้ยใครอ๋อเออเอ๊ะสังเกตุอะลองดูตัวกระตับริมัดมาอ๋อระหว่างเติร์กับแอมคุ้มส่งประกาศนี่นับปังฟาเวล่าซามูเอลอังฮีอันตามเราฟันนี่กินเนสวอลล์รีคอร์ดอาเฮียนอันเถงเอ้ยไปเสนาคันในเลียนเอ็มเอ็มมาอาจารย์จูปาราไกลไกลดิ้งไพลอตปีทรูอันตีคามิคอร์สโซ่ไพลอตไลเซนส์เนย์ค่ะอันนั้วปังเบริโกที่คุ้มส่งปัจจุบันนี้อันติดตั้งมาซามูเอลที่คุ้มส่งประกาศนิสัยช่วงชวนมิโซเทนวอลริคอร์ดคันเบรกดอนทัดอันวันล้อมแต่แรงแอมอะไรอะไรซีรูซีรูซีรูสายตัวละมาตั้งเด้งก็บ่ซ่าดันรถสุขาคุณไรเราเต็กกันมังเล่ลกโดนอันนี้เฮ้ยสอยตัวเดียวเนี่ยว่าเราออกมาแอสโซเชชันเรามาจังพอินลมทุกสอยนัดเตะเองเองก็มออันจบเบลง่ายแต่พอกันละเนี่ยอันนี้ฮิปุเจอรี่อันนี้อ่ะเจอรี่วานลล์รัวตาวานลล์รัวตานี่เจอรี่วานลล์รัวเดลี่อาออกมาเนี่ยฮิมาชอร์ประเทศอ่ะเฮ้ยพิซายน์ไซเตนอ่ะฮอสันนัวฮานปุเจอรี่อ่ะเฮียนรอนบอยพูดตัดชุดอ่ะแต่ส่วนฟอยน่าเฮลไลรอนสาเซงทับปนี่เราพูดแล้วมวยมีทั้งกายตะกันนี่คุลายนี่บอยพูดดันเวลเละเองเงี้ยนี่ฮิมาชลาข้านี่วัดลุดไปเวรกไม่เงี้ยนี่เองกินเงี้ยนี่หันนี่บอยพูดโชว์ดานนะคะอามาโนปังอิมูดานแต่พอเขามีหันซิลซิมเชื่อใจเนี่ยสู้ที่ข้านี่เดลี่อันสุขานี่แต่อีน่าข้านี่ลันช์ไอตัวข้าจะน้องกัลเพียแต่ที่ทั้งข้านี่อันบาสวันตัวข้า 10-15 minutes เวลกันเลยนี่ว่าขนาดไหนอ่ะอรุณเทนเตอร์ดิเงอนาวเตกอนาวเตกรอช่วยโดนติฮานโนปังอรอช่วยโดนติกะเชลวะอนาวเตเทรนนิ่งตัวควิกกิ้งตัวอังซีจังวาลฮอจังวาลคติอังซีฮารอช่วยโดนบุกติกันนิ่งปะตามตุรรนดิงะกะโลซางะอะเตเบริยารอนชวกพัสเบรตะอัมมาคะติอังเรงตุกะริรูตักซอนินอะเตซียอะทกเทลวงอาเตียงนะตินะริรูคาออมามาเซกะมุนกะฮันแทงซาวะอันแทงซาวนิ่งกะฮันโซเวอันโซวะจังะอะนิทุมนาอ๋อติซอนบราวนะท่านนี่นะเทรนนิ่งเท่าเท่าว่าหัวใครอัดถกตาครับอัมมักตะกี้ริมภาคบ้ากินอับวิกิงเลยอันเหรอโสกตีอ๋ออ๋อนี่เอออารมณ์โอเมซามูเอลล่ะน้าปังชัวนอมมิโซมินติมิงทังตูร์มินติมิงชาตูคอเวลเขียตามิโซฟาเตมินโพลังตูซามูเอลล่ะกันชัวงันดิอัตรงคำกันง่ายทางอิทอดองท่านนี่ลาวเอ็มซามูเอลล่ะลาวเราเอลาวเราโม่ไม่ยังจะไงทอวอยงาวอยงาโมอันนี้เลคุติลายาอินโฮตูเตคานินเองเนี่ยอิโทดานะฮันซอยเซเลโมฟักนะเอโมอิเฟตะเองเนี่ยซอยรีกันในชิมชิมเอ็มไอเลาะในเลาะโมฟักโมอันนี้เลปาราไกลดิ้งฮีอิโลทอกซากเวชิมชิมเอ็มเฮ้ยอีตัวสิงอีติงไงล่ะวะอีติตัวไรไงไงล่ะวันนี้โมอันนี้เลยเดี๋ยวหันทอกด้วยด้วยบุคคลนี้จากเวทีเนี่ยจากเวทีอ๋อยูทูบเวลาเตะทีวีเวลาเตะอีหันผู้จ้างคันโมอีทอกจากเวทีโมโอ้จากเวทีดิฉันอันนี้เลยเทรนนิ่งข้าเฮาตักกี่ทีมเฮาตักเราเฮาตักเราโมเอ็งไล่ข้างไอ้ฮาร์ไซตี้เบอร์เทรนนิ่งอ่ะคันทิวรี Round.
ground le theory theory mo theory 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 oh a theory a khan nge ni a sap trong ve khan an ti sianga ta ro mi zo trong khan a chan chi si lo nga ta ro chu chu zia kin em yen ti tir chu an soi ya a khain chang ta zela an shil fia chewa ti chuan zo na te po an peng chewa nga ta ro a chang in khami khain chang le nga ti chuan in i chang ve thei zel mai ni mo thei soi soi mo a lom om hle mai ani le i tho khan mo niam de wa tho nge nuami ti sang de wa tho ain ang vel mo a san fiu khan i lau chuang lo ti na ni mo ani le nge wa han ti sul pala thak thak vung vung kha i ngai tu na om chi nem om mi lo mo lau na khai nei lo thim thim ani mo ไอ้ทินพูดเด็บเด็บผมชินทีเราฟังเลยเราไม่เหรอมั้งถ้าคูร์ไปไหนเหรอไอ้ปุ้ยแล้วไอ้ไอ้กลุ่มสมประคัตมีซามูเอล่ะชัดตักินปาราไกลดิ้งปุ้ยทิ้งตานปัวเบย์เฟ่ทำตัวรักค่ะคุณเรย์เหล่าเตชวงอินชัดเด็กอินฮันซิร์ชวกเตยคอเวลินมาคันตีโซฟาเตตานอัชวนอมไม่คันตีก็ยี่ปอthil dang kalsan in voina hian helai mun hi kan han thleng thla top ani te chuan eng pawni sela hei association thruai tu te pon engemaw han soi du ten neya ten an chhung ko zinga tang te sai tual lama tanga ama hmuak tur helai ron kal te zinga te po soi du nei te pon lom theia chuwang chuan hun tlem kan la hong don ani ani he pu vanal ruat ral te ani a puma ruata te china han soi to a mpga hian general secretary ani a kumaru ata he chan mari veng pa ania ti chuan anni hian a hemi paragliding lam an boi puya thalai ti an cher chu mai ba ga hian ei zon na lama educational consultancy firm thatak mai an neya e anni hi admission india ti an nia office changtlung tak neiin anni hian in india ram chung le rampo na foreign thlengin khan lekha zirdu tan anboi pui thei ani a englaina po post doc ani amo then doctor zirdu ani amo engineer zirdu ani amo technical line lampang ani amo khanga khanin zirna sang jok beidu te tan visa ten ngai tu saka chutiang chuan an kal thei dan tur an ngai tu puin an gai ta chutiang chuan zirlai tam tak alo pui to thina ni an office hi khoi ka ngai ne ka lower zark pa lower zark pa o man ole zo te bakery bula mo bakery lar tak zo te bakery building bula son nge ni admission india ini kha ama mota ni lo pan ve do ne ti hakan rol sak lok du ni ole hei boina het tila hian nau pang muakin kan han kal khom ania ti chuan in ni china khan kalo soi lang seu seu to a guinness world record Guinness Book of World Record no a hian in alang thei mai o mange ti in ngai tu na a ome an ti an soi thina kha kha in boi pui ni ka priamo in han fil chiang deuta che khong e kha kha a soi ti kan sak to a amar che eng pokan soi mai tu na in lom thu kan soi ke zo ngo ole tu na in hei pathian in hun tha min pe a borok nuam tak min pe nimen kha chungi se tu ha su ni leng deuta chuan boina hian lps te chunga lom thu kan soya anu le pa te chunga lom thu kan soya kan soi teu to nang in zai te boi pui tu ber chunga poina mal takin tuna hian nakina po zai te nero en le to ra ngai lom thu ka soi du ne boina thila thlen thei na hi ma sadara jong pathian remu wa ta ne kan te lo thei lo chumi jong kan chan pot du ne ole guinness world record lama kha chuan tuna hian world record holder a hi kum som pa ni mi ne ya chu chu application kan theilut me ka engi kan thlen dong kan felawa awm je chun kum som pakha chukum som pan hiai chuan ano pang chi na wangin hei hi confirm case a deuh kan ngaia record holder somwele ani ngei don ding kan thia ani kan la tingam si lawa ma se kan confirm your application kan theilut kan ngai chang me kan engma correspondence ka kulama tanga run kal le engemo ka
อารมณ์เราอารมณ์เราการมาสาลกคาลันี้วางเงินเตรียมที่จะหุ่นฮิดูเวดเอาทีนั่นเดียวกันง่ายจังไม่กันเลยอ๋อเลยจุดปลักกลายดิ่งลำพังที่ MPGA เฮียนเองที่เงี้ยอินบอยปุยดันอัตุยทาร์เตตันพัวรุ่นไงเวนดันตูรังจีฮีเสียดเบลกันวันจากเวกุมขัดเทรนนิ่งวิขัดอินบอยใส่ทีเงี้ยวิหนีเงี้ยนี่เองที่เงี้ยเองที่เงี้ยทิ้งผุนมาที่อินค่อยๆอ่างเงี้ยมันในเลยอ๋ออาหุ่นมาตรงจุดนั้นก็ปุ๊บวันอาหุ่นมาให้ตัวน่ะเฮียนกันซ่งสักครบไหมอ่ะให้ตาเฮียนกันไปรถเตะให้เครดิตก็เป็นไงดูอ่ะรำปลายเลี้ยงอาทิตย์ขานันว่าซ่งก็คอยไล่เงี้ยหุ่นขานยังติดเต้นซ่งกันซ่งควอลกันซ่งควอลอ่ะไอ้ซ่งไม่ให้กันดูบ็อกเซียชุดตาชวนอันฟาดลากเขาวางอินทีละดูดล่างอ่ะเห็นฟลายไซต์เทคออฟไซต์กันเนี่ยดิจังคู่ตาทั้งละมะlanding site kan ne boka chu chu ke mani poisa seng soin kan develop waka football field ti available chu kan lai zau to ne chu chu kan zu tum na landing kan ti ne ta chuan a take off point na chu khoi lai dur tlang a kem a take off point na chu chan ro pui bul lampang kha me khami chap i mo ik fai tlang che tro ik fai tlang khami chap far tlang an ti a bang concrete an siam chu mi let liam chia chuan ne a landing kha a landing a chu khu ta hey te te mar minister te khuan bula hian ka ding ma chen chon mi chon nam se thiam khalam zong khan mo a khi beng po thave tho ni chu tera ve tho a zo tum na hi poi mo lo to ka mizoram te hi chu thaw chuan na tur chu tam ani ti hi lang nga reng mai a ma se tum na hi a boi sak ber lai chu ni ta chu ta chuan hei kan pilot ta le ka tho kui te ho ina thane man ngai na kan han mu the ta ni ta chu chu ni kum december tang khan hemi in phur the tandem joyride kan te hi kan kalpui me ka tu na hian อาเจียก็ช่วยเราว่ามีส่งมาจากคนกันพูดตัวง่ะอืมมีอาการรวมเห็นตีเอ๊ะแม่รู้ไหมไอเจียตะโกนเรื่องฟ้องตัวไม่เถอะอาเชนจวนจู่มินิทส่งปังอาจังมินิทส่งที่เวลกันพูดอ่ะอาเชนเหล่าทองเราไปจู่มินิทส่งเนี่ยพูดตะโกนน้องเวต้าอาเชนมินิทส่งที่ไอเรย์เราแต่มิช่วงนี้กันนี่นังเราว่าค่ะตัวน่ะเอ็นังคานผู้สมเวลกันตีไม่ต้องจู่สมเวลแต่จู่คุณส่งประคันมีเล็กนิดอาจามเลวนี่ตีค่ะอีโซน่าต้องพอหันหลังเอ็มเอ็มตาเนี่ยจะตีรัวเล่นปะทิ้งปุยปุยงมเลวที่น้องมันเนี่ยข้ามีวางข้างกันขุดเส้นตะปอยนังเลวมาเสียขตาขันรวมเห็นติดตั้งไปกินกันไปกับเราลุตุกมาเสียวันรวมเอ็มมันเตี้ยไม่เชื่อเห็นน้องกันเห็นเอ็มเอ็มบอกว่าไม่เชื่อเห็นรวมมันเตี้ยมีป้าปนรวมกันนี่รวมกันติดตั้งอันนี้เฮ้ยชุดเตียงอ่ะหันตีเทน่ะหุ่นกันในเทน่ะเฮ้ยก็ถูกคุยเท่าที่เครดิตที่สร้างตัดก็เป็นตอนเดิมไปรถมีผู้ไทยเขาพัดเทียมอีกทีไหมอ๋อมีเจ้าจังเจียนมีผู้ไทยเขาพัดเทียมไปรถค่ะเอ็งสร้างอะไรกันในตัวตัวนั้นตอนเดิมไปรถตั้งแต่ที่เคยมาเนี่ย experience ชาส่วนกันอาร์มีไปรถเท่าที่สุดแล้วเท่าแล้วตากันอาร์มีไปรถเท่าอาร์มีไปรถกันในสองส่งที่เคยมาเนี่ย MPG อะไรนั่นเป็น register แต่กันเนี่ยชุดอันมาเนี่ยใครช่วยนั่นหน่วยพ่อเฮียชุดมีเปล่ามาส่วนกันอาร์มีไปรถเปล่ามาเฮียนกันเชียนเตะdir billing a experience pilot to nam dang te paw kan ko lu ta kan dai lo thina wangin chu ti chuang kan ti ho ta ni pilot trim shim mang hin register de he so pa ka thathe thoi kan na ya ka chiang am che lo som ni chu kan ting lo do ti ve la ni o training he tin gan in both side training he tu na paw zai so yang do khan dir billing a hin training he a mun pui ni india tan chon chu ta chu nei thina ni ta tun march khan flying exercise te trainingอ่ะตัวเองลำพังตัวเองในการทำตัวมาจำพายอ่ะเพียงอ่ะหุ่นจะโปรยจำพายที่เทรนนิ่งนั้นจะนักชกเองหรือตุกตาอ่ะหันตาเดียวมาใส่ตัวน่าจงคงอัดตัวหันกลับจะโปรยซ้ำตัวจำพายตัวนั้นกันเองเดี๋ยวนี้จนซุ่มอีเพียละมาจนคือดูตั้งกันใส่ตัวเองสวยเลยตายละสวัสดีสตาร์ชัน 2.0 นั่นเฮียนกันอินดอร์เมกะทัวริสม์ดีพาร์ตเมนต์กัลตังเนี่ยบอกว่าทัวริสม์กันโฮตูเต็มเราหุ่นจนตัวน่าเพียงอันจงอารมณ์ทุกันสวยดัวกันไกลเดอร์เตะและเฮียงsponsorship chung changa te paw ma pon milo puina satowa anni puina hin tuna hen swadesh darshan 2.0 a hian dutlang kan site khit that taka kan develop thei kan dei se ta kan training kha how tak sia sum sen so te paw nga yanga e le in nen mo khanga khanin sponsorship kha imma mo pho thi nanga tro khoi khoi training sponsorship te in doctrine sponsorship hi mi malte pon min pe a chuna ma chan tourism department hian min lachin ta amma ro chu tuna hian hei sports a hian kan bengai to ta aคันทำเบต้าก็ชวนตัวนายเฮียนกังสิละแอปพลิเคชันกันเทลุดเมกะตัวนายเฮียนมีช็อตลิสต์ตัวนี้ที่กันเชียกังสิละเมมเบอร์กันนี่เทน่ะแอปพลิเคชันกันนี่เทน่ะเฮียจันทร์ชัดเลยเองกันเชียไอตัวนายพวกกันจีบมันติดชูเองมันจะนิลงมือนะสัตว์ว่านักกีฬาอดีตเตลินกันเปเจงกันน้องเพจกูวันชุดกันจีบมันเองเฮียนสปอร์ตกังสิลเตปอตัวนายพวกเฮียนเริ่มเซชวน
กันมินิสเตอร์เนี่ยพวกกันเบียร์พุทธเตนพวกพุทธเตพวกเฮียนรันเตลที่จะพอดซับอามายโรชูที่เริ่มเหลวตั้งตะกอมาที่เมล่ะตัวจงเงินมีเฮอันตุยปุยนี่เฮียงกันเสียอ่ะกันโลมากันมาเฮเองเพลงกันเสียเฮตัวน่ะกินเนสรีคอร์ดพอลเดอร์กันเนทเตนี่เพจจนให้เฮียนทุยตักกันพอลเฮมินคือวอร์ดอนมินวอร์ดอนนี่เฮียงกันเสียกันโลมเพลงจุดจุอาคสวยกิมเอ๋มังจุมาลมทศวินาสมัยเราเด็กกัลคาเนี่ยมีปัญญาอนิตาอโมปะขัดคาเรินสังอีเรินสังเซลีเรินสังเซลีนิตาอันนี้ข้ากันนันเวียงดูลาอันนี้อ่ะที่ชวนินข้างกัลนะข้าตูเต็งเงินสปอนเซอร์ค่อยจังเงินบุตูนั้นมีตักเทขึ้นชั่วใจฮิบมีกันล้มตบเทแล้ววะใจอันนี้ปัญญาฮิสุกัลสปอนเซอร์งัดติปไม่เนี่ยอะตุ้มเวกไม่เนี่ยมั้งตุ้มเวกไม่เนี่ยใจฮิกันสวยนิ่มเลยทุกส่วนค่ะมีเห็นนิ่งตีสุดแล้วมามาเสกนี่ตอนนี้จึงใจแต่เราเห็นกันปวดใจกันนั่นทัดเทแล้วงาที่เขาเปลี่ยนเครดิตก็ไปดูว่าจุดที่รู้ว่าจนมีดังโห่เหี้ยอันนี้กันนั่นลำเหลวนางเงินกันประธานเตะและกันเมมเบอร์ดังเตะโป้เหี้ยที่ยังส่งเงินอันจังไกลเลยนี่ที่เขาก็สวยดูว่าตุนบีก็ให้ส่วนใจเหี้ยเครดิตก็เป็นสานิเกมาโป้เหี้ยกับบุลาเพจนั่นรุ่นวิอุมารอดกันดูว่าเองมีไงสักแล้วก็แต่ใจแต่กบวยลุดตุกอมารอดอัตราจึงมีเลโฟนตบเซลเมรอดแต่ปกติขัดขันใจมาลับนานิตัวนั้นมีวิกาฮิสุอารมณ์อารมณ์ปุ๋ยเล่มาเอติลายาหุ่นกันหันมังหัววันยาเบ่งวาร์ทากะอินtraining ทีเวดูให้ลำพังตุยมีกันอมันดิชวนให้อุมารอดแต่ตินใจแต่มีดังแต่ปกเนียงะข้างข้าเบียกรอนไหมนี่สลังอัจฉริยะอันนี้เฮียนเทรนนิ่งเต้นห่วยหดที่นั่นซุ่มในด้านนั้นเรียนสวยตาอังคารสปอนเซอร์ชิพแต่งไอเซล่ะเองพอที่โดนเสียแอคทิวิตี้สันในโดนชวนซุ่มเล่ปลายเซนง่ายะจำพายะอันนี้โมโคโซลอันนี้โมเฮลายะดูดล้างอันนี้โมข้างอาคารินเทรนนิ่งอันในโดนชวนข้างข้าง่ายที่นั่นเองที่มวยที่เมมเบอร์ชิพไดรฟ์ตัวนั้นเฮียนเนี่ยกันสวยมาลังติกาลาวะเมมเบอร์รอนนี่ดูตอนนี้เมมเบอร์ชิพไดรฟ์กันในโดนตัวนั้นเฮียนIG เลยกันสเตตัสกัลตังตะปนเมื่อเช้าเต็นนี่ชวนกันมังเอามาแอปพลิเคชันที่เทลูเบงไอเมมเบอร์ชิพเฮมิโซตันดุตุตันนนี่เทนี่ติค่ะไดรฟ์กันนนในโดนอินลงไอจังโดนเนี่ยชัวร์Honda Big Wheel you thai zong zong a cheng sing khat sang he zere discount oma he discount he kum som pare ata chunga kum som he pangai garden and clean the ni he mai ba ka hian CB350 RS le haine sa kum bi the om no win cheng sing khat discount February ni som he pakwa thing om do ne he kan bike CB300R CB300F CB350 haine sle RS ho te hi lo ni nan lak the veka two wheeler industry and number le om chune kum win apun interest he 6.20% in the swake ani he ne puya ania zotrek adventure club angin engemo kan loti to thina scholarship tuilut kan lu chu atum khan ne puya he a front line a tela akoto prak theng vathleng masaber te kha ania keini chun hnunglam tangin a bi thei theina teng kan bia kan lut leng ve to silowa ti chun kham le a engge ni chu kha ngai chho ngai in je ngai kha tamlu tuk ke ni ang tan chu tingai nam lo hei ne puya te zara khan scholarship tuilu ti ma kan tel ve wang in lut ve mo him in ti china khoi sen him in ti pha ve em em thina kan in puang lo ka nge chutiang chu ni ne puya hi tuna hian sai tuala adventure club roi tu ni in ala oma atuna hian president in em mi tuna tak chon advisory advisor in mo aw tlem in asa de bolo muk ve de hlek to a scholarship to lut kan lu chu hun lai ten en chuna pian phung po dang lam ta de hle ka ala fit thawang em ka hlo le eng pon ni se ne puya hi kan din puina chan chu samuel he ate line lo kai ruai to khilai adventure club ruai tu alo ni na angin mong rang kham kan han soi sek mom rang kham an lo a woi thak don khan ani hi ne puya hian lo ruai to ania eng ting nge ni amma hi han koven ve rim rim la nge ni mi huai sen nau pang huai sen ani nge ni a nge ni khati lai thil ipu dan rim rim te tun tuna lo tlin ro pui ta khan chang le nga la a kai ruai tu ini na ang khan kam chuak kan tre ve du ni kai ruai tu han tia e sai tu adventure club a ka tho pui te e hei apu te ang ei te e le an chung kwa rim rim hi adventure spot an tuya tin samu hi kumriat mi ania khang lai hun lai khan
ุนัยเห็นอะไรเตะเวียวันนี้อามาปุ๊ฮาร์เนสเตะค่ะพูดถึงฮาร์เนสไปจู่ทอลชินเสียอาป้าเต็มที่ขันเอาปังฮาร์เนสเตะหันจ่าสักค่ะสุดที่จุงปนอะไรทอลแล้วนี่เอ๋มุมรังขามเตะค่ะเอ๋มุมรังที่อ่ะเราหุ่นไล่เลยเราหุ่นไล่ที่ออกมานั่นการหุ่นไล่ค่ะอ่ะทอมหรืองดปุ๊โดยเดียวตันชวนรับผมขอปฐมนัดที่อันนาซาอาคารไลคานจะมีอันนี้ไล่ชวนนี่เราน่าเร่งเร่งอันนี้ไงเลยวะเอ็ดเวนเจอร์สปอร์ตอันนี้ตัวชวนอีอัลลอมจีน่าชวนอีช่วยเราไม่ช้าอีอาริลรัวเห็นเราน่าที่อมไงเลยคุณใช่ไหมทีนี้จะมีมาปนมุมรังวัยมาปนอปุเตเตจวินค่อยค่อยมันเห็นอปุเตเตที่อังตีตุนเวเซลมีอันนี้ชั่ววังชวนเราที่อาศัยเราวะอามาเห็นก็เชื่อจีน่าอีฮันจิฮันเจนิงสังสังอะไรอันหุ่นอะแอดเวนเจอร์สปอร์ตตักฟิลตักกันเชนไลปอนเออมาเห็นซามเมเลโมหันหุบหุบเมเลโมอันอุปนไลตัวนี้อัลลเตตเลสวอลไลปอนอันมิดเมงานี้โมเหล่านะซามนะกันหงายเหล่าอันมาเห็นผู้เอฟเอมาจากเอฟเอ็มเริงขับง่ายจ่อขบินแอดเวนเจอร์สปอร์ตตันนี้ตัวชวนไอ้ที่ในตัวเอฟเอมาทิ้งอันซุ่มกว่าฮีไซตัวละชวนแอดเวนเจอร์คลับอันนี้ตัวแอดเวนเจอร์สปอร์ตเองactivity sport ni sela adventure sport adventure kai hnoi ani to chuan e an in hi an in pui hi in chol book kan chol book kim ka riat thai china hei recite tu la kumnga kom veta a in center ani top mai ni mo an ina lo hin kan committee om po kala selo kumnga chung hian tin thil bungrua zong zong kan da khom na kan nei angang kha tianga an in hi adventure a chuan sai tu la kan in pui tak me me ani an chung ko hi ya ka soi tel sam ani e ole ole tuna hian eng school angai lukha pues bacharian english school side wall side wall mo ole ole in ina train a hlaiam lavok lawe kene mi kalthin oh the chon anil le i thien den an ron phone vereng reng chem ai atop la han ka phone chia chon kan ni ni vel o ma han ka phone chia จะฟอนนี่เราวันนี้อมจัดจ้านไหมนี่บ่โอ้โอ้อะเรอมีเตรียมที่เราเอที่เราบ่อืมอืมอืมวันเล็กที่ชวนอันนี้เลยอินสุกเทรนนิ่งนะประกลายดิ้งอินสุกตีนะโมบีร์บิลิงค่ะอีง่ายมง่ายอมีเตรียมโอ้หนูอ่ะมันตุกคันสตรัคเตอร์จะเฟลบ็อกซ์เนี่ยโอ้โอ้โอ้รอนกัลเลอร์รอนตีเจมอินรอนกัลอินรอนฮอนโดน่ะรุ่นกันเลยไงเงี้ยเช่นเตียมโอ้ที่เดาถอยที่เดาถั่วมั่วอันง่ายเว็บมันเลี้ยงเชียวเราเลยง่ายังง่ายังมั่วกันเลยไงละตุ้มังเอ็มโอ้ตุ้มังโอ้อันนี้เฮจอร์จลัลซังเซล่ะอันนี้เอ็มพีจีเอเฮียนเทรเซอร์อันนี้เมก้าที่ชวนบ็อกซิ่งละมาพอสูงหนุ่มตั้มตักอันนี้อ่ะอินเดียนบ็อกซิ่งคาวน์ซิลล่ะเฮียนรีฟรีแอนด์จัดจ์อันนี้จุดยังคุณลิฟไฟจูเนียที่ชวน MPGA อาเฮียนไพลอตชัดตักนี่อินคุมทุ่มเวลฮะที่ยังพาราไกดิ้งไพลอตลอนิโตอันนี้เอ็กซ์พีเรียนซ์ตั้มตักอันนี้ยาบีร์บิลิงละมาที่พอลูซุกตาลเร็ปโตอันนี้ฮะที่ยังงะไกดิ้งที่ขันที่ที่ขันซอยดูอันนี้จอร์จเฮเงตั้มตักกินกันเรียดเซียนไทยดันตัวชวนฟรอยเตียโปรไฟต์กันที่ทรันตีละมาพอเออก็คอมเมนต์พูดชินค่ะช่วยเตะช่วยเตะโซสปอร์ตสตีลกันเอฟเฟกต์ไม่ออกไหมอปาฮีมิชวนอมตักอันนี้ยโซฟาเดตันทิลสตัมตักมิลุยโตตูอันนี้มิจังไกเนี่ยซูมิฟปาจูเนี่ยปาเนี่ยนุ่งพอยจุยฟุเลอินคาเฟ่จอร์จีดิชวนให้ตูน่าเฮียนซามูเอลกันหันหัวเขาเนี่ยซามูเอลน้าปังดูอมตักไหมชวนอมตักไหมอิมูดานเตคุณไล่บีร์บิลิงอันทอกเวลอันเทรนนิ่งอันทีเวลน้าปังเทมไอซีอิทธิร์ดานอิมูดานที่กันเป็นจากเด็กนะคะคงเห็นหันคอมเมนต์แบบริมฟิล์มแต่เจ้าจอร์จสมุเอลให้น้าปังหัวเส้นตักอันนี้ที่ช่วยทอกเขาปาราไกลดิ้งตุยเขาเลยปาราไกลดิ้งให้มีตันเดมทอกที่ขัดเทียมเวลเลมเราอัพฟอร์ดที่เขาพ่อเฮียนินอินเชชียงกระริงอ่ะชวนสมุเอลให้เกมันนี่ experience ตรงชวนนี่ในการทั่วก็บีร์เพย์จูบีร์บิลิงโอบีร์บิลิงเพย์จูคุณเตียงไลน์เทรนนิ่งนั่งมึงที่เอเชีย take off นั่งมึงสร้างแบบนี้อ่ะเขาเวลาปุ๊บปัญหาเนี่ยตานี่ช่วงมึงมึงนะอันเทรนนิ่งช่วงเลย
อัตเอกออฟเทียมชิมฮีนู้ปังดังลำตักมีที่เที่ยวตัวที่เที่ยวข้าในชิมชิมบอกว่าอาจารย์จูกันเทรนนิ่งไล่ปนคุติงไล่หมุนคุอาสางันนี่การท่านโทรก็ลิฟต์นออกมาเดอร์บุลเลนส์อาจจะการท่านรู้ด้วยมีการเทกังลบประจุดหนึ่งคันกันไกด์เดอร์สหนึ่งคันไม่แต่ทุ่มเทกันสะดุดกันนี่การรวมอังคารบูรัวกับคันนี่เราให้ติงไล่กันกลางที่จุลนิยมตาคุติงไล่หมุนสร้างรูตุกะอันโทกเทียมชิมชิมมาเลยอีเอาไว้เกจิสมทุ่มปังอาเวลglider สินั่นปวดชัวอัดละทัดตัวแต่กันไงตัวขันโอ้นู้ปังห้วยเส้นห้วยเส้นจวงเดี๋ยวก็สวยเทียมเราขัดยังไงโอ้จวงจวงอันนี้ชวนห้วยขัดโลปดูตกเราอามาอันฟีลกันหันเชียดแต่กันอินพูริงวัดปนสร้างอ่ะชวนนินปัดลิงปอห้วยอินติเวตักปุ๊กอันเจ็ดวัดตัวนี้ขัดยังงั้นรวมเดียฟีลแต่ก็อันโคลกเทเลยคุณเตียงไล่เทรนนิ่งปุ๋ยเตไอปัวขัดเทียมันนี่เด็กค่ะอีโน่ปังดังล้ำแต่ก็นิ่งก็เสียมาบีบจู่ข้าพุจอร์สเตปโอกันหันเบียอันนี้พอหันบีร์ปิลิงจู่ละอมแต่ก็เนี่ยสร้างบุกเสียพุนค่ะเตียอีเหล่ามีเหล่ามีปุ๋ยจิงตันพอละอมเตียอีเหล่าเหล่ามีเหล่าเหล่าเอ็นวัวมีตุกข์อันวัวมีตีมั้งเอ้ข่ายอันนี้เลยวิ่งไงโคลกตาตรอวิรุคลพัลเซลาอิจอมสักเอ็มโอ้จอมอิจักจอกันนี่บ่จักจอกเท่าอ่ะตุนไล่จงตะกินอิเล้าเหล่าไม่นี่เล้าอินี่เอ็นจอยได้ทีนั้นนี่บ่เอ็นจอยได้ไหมบ่โอเล่โอเล่เฮ้อตบแล้วมาไปจวนนินอันเล้าเหล่าอังเริงขบะก็ประคุมตีลาดีกว่าอรุณสัตว์เวลตัวนี้เตียจุดเตียงขบจวนอันเล้าเหล่าที่เส้นเฮียนงามพิมพ์พิมพ์รู้ไหมนี่เอ้ยซามูเอลกันช่วงตักเซตอ่ะที่ช่วงนี้เฮลายะหุ่นกันหันมังฮวนี่อ่ะกันดูโตโดนโตไม่ยังอ่ะอันห้องโชว์ตัวเฮสายตัวละมะหลบมวกโดนอ่ะที่มีเกย์ฟังเข็นมาฟิลลิ่งสเตชันเปโดรปั๊มกันหันตีไหมฟิลลิ่งสเตชันกิลายริมลายอ่ะเขียนกองปุยซีร์เวลอ่ะเขียนอันหลบมวกโดนอ่ะนี่ชูไม่ชูนี่ละว่านักตู้ก็เฮียน join VC ห่วยหัวตินอับมัวน่ะปุยจอกบวชใส่อันละตุ้มเละตัดเชฟะเป็นนักตู้เฮียนรินเนียนี่อ่ะไอ้ไซตัวดอร์โคน่ะอันอารมณ์นะปุยอันบวชใส่โดน่ะเตียงชวนทุสอยตูร์เตปอดเฮียนอันเองนรัวมันน่ะอินรินนี่ตีตุ้มเมียนี่อ่ะอาดาร์ซาที่อันตาลังเลมลอฟะเชียงดูตานชวนไซตัวลำพังเมลเฮียเตโปจบไหมนี่ตาสิลังก์ชอมเออาชันชูไอโซลลำจังมันปุยดูเตโปอมเทเนียอินโคเทนอมจังสมุเอลมัวนั่นเลยลมนะโปรแกรมหันมังเวดูตานคานอดาร์จัดันเซียลเอาทัดกัทิลเนียเตเฮียนชูฟังชวนเชียงดูตานชวนกันจบเชียงไทยทั่วตัวไงอีละอาชอมเอแต่ยังน่าปังดูอมชวนอมตักไม่ไหวนะกันมวกเที่ยหีอามวกตัวกันช่างพ่อให้กันโลมันนี่นักอินแทงหันละสอยตัวนี่อินกันเสียสมัยละเฮียนมิโซมิงอติชตักเซต้าเกินเอสเวลริโกต้าเต้ร่วงตะกินอลังโชว์เที่ยตัวละกันเบสเซอันนี้โอเล็กัดจินข้าวไว้นะกันโปรแกรมรอนเซียมเที่ยจุกนิพพ์ไม่เตะเซ LPS Special Report อีอินรอนเซนตัวเตจูInfinity Design and Construction hi imomohuna ilo mangtangkai ve don nia construction aluminium steel stainless steel furniture workshop le adangte anney kim le Honda Big Wing Lute zong zonga cheng sing khat sang he zere discount oma he discount he kum som pare ata chunga kum som he pangai garden and clean the ni